లోకి వెళ్ళిపోతే బాగుంటుంది అనుకుంటున్నా నేను. ఆడియన్స్ లోకి నువ్వు ఎందుకు వెళ్తావు? నీకంటే ఫ్యాషనబుల్ గా నేనే ఉన్నా ఇక్కడ. ఎప్పుడు అదే కోటు, అదే టీషర్ట్, అదే చినిగిపోయిన జీన్స్. నువ్వు ఆగి ఇక్కడ. మా అబ్బాయిలకి పైనుంచి ఒక షర్ట్ కింద ప్యాంట్ తగిలేసుకుంటే అయిపోయింది. కానీ మీరు ఓహో ఫ్యాషన్ గురించి అడగడానికి వెళ్తున్నావా? ఎస్, జాగ్రత్త, ఫ్యాషన్ గురించి అడగడానికి వెళ్తున్నాను. కానీ ముందుగా అయితే అందరిలో కంటే నాకు ఒక్కళ్ళ మీద కళ్ళు బాగా పడుతున్నాయి. ఎందుకంటే ఆవిడ ఇక్కడ ఉన్నారు. మణి శర్మ గారికి మరియు పెద్ద వంశీ గారికి బిగ్గెస్ట్ ఫ్యాన్ అని నేను ఒక్క మాటలో చెప్తే తక్కువ. సో ఆవిడ నోట్లోంచి పాట కూడా వినాలని కోరుకుంటున్నా. దట్ ఈస్ నథర్ దెన్ స్వప్న గారు. స్వప్న గారు, హలో అండి. హలో హలో హలో. యా, వి టాకింగ్ అబౌట్ ఫ్యాషన్ డిజైనర్, సన్ ఆఫ్ లేడీస్ టైలర్. అండ్ నాకు తెలుసు మీకు పాటలు అంటే ఎంత ఇష్టమో. బ్రేకింగ్ న్యూస్ ఏమైనా ఉంటే చెప్పండి. ఏమండి? బ్రేకింగ్ న్యూస్, విరిగిపోయే వార్తలు. సరే, అవన్నీ పక్కన పెట్టేయండి మేడం. ఇప్పుడైతే మనం మణి శర్మ గారి మ్యూజిక్ గురించి, వంశీ గారి డైరెక్షన్ గురించి మాట్లాడుతున్నాం. సో మీ మాటల్లో ఈ సినిమా టీజర్ చూశారు, ఆడియో వింటున్నారు, విజువల్స్ చూస్తున్నారు. సో హౌ డు యు ఫీల్? అసలు ఇందాక నుంచి వింటూ ఉంటే ఒక్కొక్క పాట, ఈ పాట అసలు మర్చిపోలేని పాట అనిపిస్తుంది. 10 కాలాల పాటు ఉండిపోయే పాటలు. సార్ మణి శర్మ గారు, హ్యాట్స్ ఆఫ్ టు యూ సార్. అంటే ఎలా పుట్టుకొచ్చాయి, ఎలా కంటిన్యూ అవుతున్నాయి అసలు చెప్పడం కష్టం. ఆఫ్ కోర్స్ వంశీ గారి పాటలు అంటే, వంశీ గారు ఖైదీ ఉందా ఇదిగో ఇందా, ఖైదీ కన్నయ్య కాడు, క్యా బాత్ హై, వీడికి అన్నయ్య వాడు. థ్యాంక్ యూ సార్. అద్భుతంగా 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 మ్యూజికల్ ట్రీట్ ఇచ్చారు మాకు. సార్ మణిశర్మ గారు, మేము రేడియోలో వాయించి అవతల పడేస్తున్నాం ఈ పాటలు, ఇంకా కూడా వాయించి అవతల పడేస్తాం. అదే రీసెంట్గా వాయించి అవతల పడేసిన పాట మా కోసం ఏదైనా, స్వప్న గారు మణి శర్మ గారి పాట ఏదైనా? మణిశర్మ గారి పాటలు, పిల్లగాలి అల్లరి ఒళ్ళంత గిల్లి నల్ల మబ్బు ఉరిమేన లలా లా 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 లా. క్యా బాత్ హై. ఈ మెలడీ ఎవరికైనా సాధ్యమా సార్? మిమ్మల్ని పాట పాడమంటే ట్యూన్ ఇచ్చారేంటండి? మణిశర్మ గారు సంగీతం, ఓకే సూపర్, సంగీతం ఫాలో అయిపోయాం. సో మీరు సాహిత్యం లిరిసిస్ట్ అడగండి, పాడతాను ఇప్పుడు. ఓకే అండి, సారీ నేనే అడిగాను. సో ఫ్యాషన్ లేడీస్ టైలర్ నుంచి ఫ్యాషన్ డిజైనర్ ఈ సినిమా వరకు ఫ్యాషన్ లో మార్పులు ఎలా వచ్చాయి, మీరేమంటారు? ఇప్పుడు మనం వేసుకునేదే ఫ్యాషన్, అప్పుడు వాళ్ళు కుట్టిందే ఫ్యాషన్. ఓహో. సో ఇప్పుడు ఎవరు ఏది వేసుకుంటే సపోర్ట్ ఆ కాలం ఫ్యాషనా లేకపోతే ఈ ట్రెండీ ఫ్యాషన్? అది ఆ కాలంలో సపోర్ట్ చేస్తాను, ఇది ఈ కాలంలో సపోర్ట్ చేస్తాను. అంటే ఆ కాలం వారా మీరు? ఆ కాలం అంటే ఆ కాలం నుంచి మరి నాన్నగారి టైంలో, అప్పటి నుంచి నాన్నగారు, మరి ఆ కాలం నుంచి ఈ కాలం దాకా మరి అందరికీ తెలిసిన విషయమే. ఓకే, సో అది. థ్యాంక్ యూ సో మచ్ స్వప్న గారు. నన్ను బుక్ చేయకు రవి. నేను బుక్ చేసేస్తే మళ్ళీ బుక్ అయిపోతావు. వద్దండి, యూట్యూబ్ వాళ్ళు రెడీగా ఉన్నారు, ఏడో బుక్ చేస్తానని ఏడో వాడుకుందామని. ఆ ఛాన్స్ మాత్రం ఇవ్వను. ప్రేమ గారు, థ్యాంక్ యూ సో మచ్. ఇప్పుడు మనతో పాటు ప్రేమ గారు కూడా ఉన్నారు, మన డిజిటల్ పార్ట్నర్, ఐ డ్రీమ్ పర్సన్ అనమాట. సో మ్యామ్, నిజంగా ఒక మాటలో చెప్పాలంటే వంశీ గారి ఇంటర్వ్యూ పట్టడం అనేది అతి కష్టమైన పని. అది కూడా తన ఫేవరెట్ గోదావరి నడి ఒడ్డున వెళ్ళి మరి ఇంటర్వ్యూ చేశారు. సో ఒకసారి మన టీజర్స్ గురించి, సాంగ్స్ గురించి మీ మాటలు. ఏముంటుందండి, మైండ్ బ్లోయింగ్, ఎక్స్ట్రాడినరీ. ఇంతకంటే పదాలు కూడా ఉండవు. ఎందుకంటే అసలు వంశీ గారు మణి శర్మ గారి కాంబినేషన్ అంటేనే అసలు అది గూస్ బంప్స్. ఇప్పుడు ప్రతి పాట ఒక మైల్ స్టోన్, అద్భుతం, అత్యద్భుతం. నాకు స్వప్నలాగా పాటలు పాడటం రాదు, కానీ మణి శర్మ గారు మీ మ్యూజిక్ ఈజ్ అమేజింగ్ అండి. దిస్ నో అదర్ వర్డ్ బియాండ్ దట్. అండ్ వంశీ గారితో ట్రావెల్ అన్నది అసలు నా జన్మలో అది నాకు ఒక లైఫ్ టైం అచీవ్మెంట్. వంశీ గారి ఇంటర్వ్యూ పక్కన పెట్టండి, ముందు అసలు వంశీ గారితో 2 days, ఆయనతో మార్నింగ్ నుంచి ఈవినింగ్ వరకు ఐ స్పెండ్ 2 days విత్ వంశీ గారు. ఆయనతో మాట్లాడటం, ఆయన జీవిత విశేషాలు తెలుసుకోవడం, అది ఐ థింక్ నాకు తప్ప ఈ అదృష్టం ఇంకెవరికి దక్కదేమో అనిపిస్తుంది. ఐఎమ్ సో వెరీ వెరీ ఆనర్డ్. వంశీ గారు, థ్యాంక్స్ అ టన్ అండి, థ్యాంక్స్ అ టన్. అండ్ దిస్ ఫిలిం ఈజ్ అ బ్లాక్ బస్టర్ అంతే. అండ్ ప్రేమ గారు, మీరు మాటలే కాదు, పాటలు కూడా ఒక్క లైన్ హమ్ చేయాలి బికాజ్ వి హావ్ మణి శర్మ. ముందు పాటలు అన్ని గుర్తులేవు, లాస్ట్ లైన్ పాట గుర్తుంది కాబట్టి అది ఒక లైన్ పాడతాను. రెడీ, వెరీ గుడ్. మేఘాలే తేలినట్టుంది టడన్ టంగ్ టంగ్ టడన్ టంగ్ టంగ్. అంటే మ్యూజిక్ కూడా చేసుకున్నారే, సూపర్, వెరీ గుడ్.